हाई फ्रेंड्स, वेलकम बैक टू मई यूट्यूब चैनल। सो मेर चूंत चिना श्रवण ऑफिशियल। सो योजे मनम सो आईक्यू ब्रांड नीचे मोबाइल अनबॉक्सिंग से सो मोबाइल वे आईक्यू Z7S 5G मोबाइल अन्ट। सो दी मैं अनबॉक्सिंग चाहे अनबॉक्सिंग से अदे विधा सो ने वन आर् टू डेस दी यूज अदे विधा ना यूजर एक्सपीरियंस मेदे शेयर सो इंकमात्र आलस्य फस्टे अनबॉक्सिंग वीडियो चूसे सो तरह दी फीचर्स मैं मत वीडियो इन डीटेल माटाकदा। सो अंत मुझे वीडियो ने लाइक लाइक इंका मैं चैनल सब्सक्राइब सब्सक्राइब इंकमात्र आलस्य अनबॉक्सिंग स्टार्ट। सो बॉक्स लो चिना कंटेंट अयिते इवे अन्नमाट। सो फर्स्ट अयिते मनकि मोबाइल अयिते उंदी। सो इदि आईक्यू Z7S 5G मोबाइल अन्नमाट। सो इदि मनकि 8GB 128 वेरियंट अन्नमाट ई मोबाइल अयिते गनुक। सो तर्वात अयिते ट्रांस्परेंट ओक केस अयिते इच्चारु। सो इदि प्लास्टिक बिल्ड क्वालिटी तो अयिते उंदी। सो चूडडानिकि बागुने उंदि। ओके, सो नेक्स्ट वच्चेदि मनकि ओक चार्जर अयिते प्रोवाइड चेशारु। इदि 44 वाट फ्लाश चार्जिंग तो अयिते वस्तुंदन्नमाट। सो नेक्स्ट वच्चि मनकि टाइप ए टू टाइप सी केबल अयिते उंदि। सो मोबाइल मनं चार्ज अयिते चेसुकोवच्चु। नेक्स्ट अयिते मनकि सिम एजेक्टर पिन अयिते उंदन्नमाट। तर्वात वारंटी गैड्लैन्स की संबंधी ओक नोट, अदे विधंगा क्विक स्टार्ट गैड कूडा ओकटैते इच्चारु। इदे मनकि बॉक्स लो अयिते वच्चिंदन्नमाट। सो इंका बॉक्स लो अयिते एमी लेदु। ఇది అన్నమాట బాక్స్ లో వచ్చిన కంటెంట్ అయితే। సో నేను తర్వాత మొబైల్ అయితే మొత్తం సెటప్ అయితే చేసుకొని సో రేపు మొత్తం యూస్ చేసి తర్వాత నా ఇనిషియల్ ఇంప్రెషన్ అయితే మీతో అయితే షేర్ చేసుకుంటాను। सो ओके फ्रेंड्स, आलमोस्ट इधन टू डेस नीचे यूज मोबाइल अच्छे कनक। सो अभी विधाल टेस्ट चसा। सो इन मन दीन गाँव सो मुझे मन दी डिजन अंड बिल्ड क्वालिटी माटकदा। सो मन की फ्रंट चूडगा मन की सो कैमरा अच्छे को कैमरा पैन मन की इयर पीस अन्ट। सो मन मालात काल्स माटा मन की अभी स्पीकर लागते वर्क सो कैमरा मन की 16 मेगा पिक्सल वस्तु अदे विधा दीन डिस्प्ले वे मन की सो 6.38 इंचेस वस्त HD 100 डिस्प्ले वस्तु। अदे विधा इन बिल्ट फिंगर प्रिंट सेंसर तो अच्छे वस्तुन। सो मन की टाप चूस को सिम ट्रे अच्छे उ इंदो मन रे ड्यूएल सिमल वेसकोवच्छ लेदे सिम कार्ड अदे विधा। सो मेर स्टोरेज HD कार्ड वेसकोवच्छर अप टू 1 TB वरुक एक्सटेड HD कार्ड वेसकटे किम कार्ड्स कई जी सपोर्टे। सो तरह इक चूस मैक्रोफोन अतमा। सो अदे विधा रईट सैड एम उ फ्लाट डिजन अटी। सो नेक्स्ट मन की लफ्ट सैड चूस वाल्यूम अप अंड डोन बटन अदे विधि पवर आन अंड आफ बटन अन्ट। सो इंक बाटम में चूस मन की सो और मैक्रोफोन अटीमें। सो अदे विधा मन की 3.5 mm हेडफोन आडियो जैक उन्ट। तरह USB टाइप सी पोर्ट अटी। नेक्स्ट मन की स्पीकर अटंट। सो इध फ्रंट सैड सो मन की बैक सैड चूस ड्यूएल कैमरा सेटअप उसे कन की सो बोके कैमरा तो वो 2 MP तो अच्छे वस्तुन। इंकोटी आप्टिकल इमेज स्टेबिलाइजेशन तो मन की 64 मेगापिक्सल तो वस्तुन। सो इवी बैक साइड कैमरा सेटअप सो इधे पैसिफिक नाइट कलर अन्ट। सो टेक्सचर चूड़ा सो चूडा की चला मंचद अदे विधि बॉटम में मन की आईक्यू लोगो अभी चूडा की विधा मेटालिक फिनिश तो अच्छे वस्तम। सो अदे विधा दीन थिकनेस चूस 7.mm अल्ट्रा स्लिम डिजाइन तो अच्छे वस्तम। सो चूडा की मंची लुक उ। सो इध ओवरऑल दीन डिजाइन अंड बिल्ड क्वालिटी इपड़े मन डिपार्टमेंट सो मुझे मनम डिस्प्ले गाँव। सो दिन डिस्प्ले मन की सो 6.3 इंचेस फुल HD डिस्प्ले वित् AMOLED वस्तम। अदे विधा डिस्प्ले मन की 19Hz रिफ्रेश रेट तो वस्तु। सो चला स्मूथ अदे विधा 360Hz टच सैंपलिंग रेट तो वस्तम। इंका मन की 1300 निट्स ब्राइटनेस वस्तु। सो इत मन आउटडोर यूज मन की सो मंचिगैते पर्फॉर्मेंस। सो डिस्प्ले मन की मूवीस वाच वाले की चला मंचिगैते उंटुंदि। अदे विधा सो मेरे गेमिंग ఆడుతున్నప్పుడు కూడా మీకు ఎటువంటి ఫ్రేమ్ డ్రాప్స్ అయితే ఉండదు। సో మీరు వెరీ హై లో పెట్టి ఆడుతున్నప్పుడు ఎక్స్ట్రీమ్ లో పెట్టి ఆడుతున్నప్పుడు సో అప్పుడు మీకు కొన్ని కొన్నిసార్లు మీకు ఫ్రేమ్ డ్రాప్స్ అయితే కనిపిస్తుంది। సో నాకైతే అదే విధంగా కొంచెం హీటింగ్
ఇష్యూ కూడా వచ్చిందనమాట. సో మనం ఒక 1 అవర్ వరకు అయితే నాన్ స్టాప్ అయితే హ్యాపీగా ఆడుకోవచ్చు. సో మీరు హైలో పెట్టుకుని ఆడుకోవచ్చు అనమాట. సో మీరు కూల్ వెదర్లో ఉన్నట్టయితే కనుక మీరు ఇంకా ఎక్కువసేపు అయితే దీన్ని వాడుకోవచ్చు. సో మీకు డిస్ప్లేలో అయితే ఎటువంటి ల్యాగ్ అయితే లేదు. సో ఎటువంటి ఇష్యూస్ అయితే ఉండవు అనమాట. సో ఇది మనకి IP54 వాటర్ రెసిస్టెంట్తో అయితే వస్తుందనమాట. సో మీరు చిన్న చిన్న ఫ్లాష్గా అంటే చిన్న చిన్న చినుకులు ఉంటాయి కదా, అందులో మీరు ఇది సస్టైన్ అవ్వగలదు. మరి దీన్ని మీరు ఎక్కడైనా నీళ్ళలో ముంచేసినట్లయితే కనుక సో తర్వాత మీరు సర్వీస్ సెంటర్కి అయితే ఎత్తుకెళ్లాల్సి వస్తుంది. సో ఇది కంప్లీట్ వాటర్ రెసిస్టెంట్ అయితే కాదు. సో మీరు దీన్ని జాగ్రత్తగా అయితే యూజ్ చేసుకోవాల్సి ఉంటుంది. ఇది అనమాట ఓవరాల్గా మనం డిస్ప్లే గురించి అయితే. ఇప్పుడు మనం దీని ప్రాసెసర్ అండ్ సాఫ్ట్వేర్ గురించి అయితే మాట్లాడుకుందాం. సో ఇది ప్రాసెసర్ వచ్చేసి మనకి స్నాప్డ్రాగన్ 695 5G ప్రాసెసర్తో అయితే వస్తుందన్నమాట. సో ఇదైతే కనుక మనకి 6 నానోమీటర్ ఎనర్జీ ఎఫిషియెంట్ ప్రాసెస్తో అయితే వస్తుందన్నమాట. సో దీనివల్ల మనకి సో బ్యాటరీ కన్జ్యూమ్షన్ అనేది చాలా తక్కువగా తీసుకుంటుంది. బ్యాటరీ లైఫ్ అనేది మనకి ఎక్కువ రోజులు అయితే వస్తుందన్నమాట. సో దీని ఓఎస్ చూసుకుంటే కనుక మనం సో ఇది ఫ్యాంటచ్ ఓఎస్ 13 మీద, అదేవిధంగా సో ఆండ్రాయిడ్ 13తో అయితే ఇది రన్ అయితే అవుతుందన్నమాట. సో ఇది మనకి చాలా స్మూత్గా అండ్ ఫాస్ట్గా అయితే రన్ అయితే అవుతుంది. సో మీకు గేమింగ్ ఆడుతున్నప్పుడు కూడా మంచి ఎక్స్పీరియన్స్ అయితే ఉంటుందన్నమాట. సో ఇది అనమాట ఓవరాల్గా దీని సాఫ్ట్వేర్ అండ్ ఓఎస్ గురించి అయితే కనుక. సో ఇప్పుడు మనం దీని స్టోరేజ్ గురించి అయితే మాట్లాడుకుందాం. సో ఇందులో మనకి 8+8GB ర్యామ్ అయితే ఉంటుంది. అంటే మీరు ప్రజెంట్ అయితే కనుక సో మీరు 8GB ఉంటుంది, ఇంకా మీకు కావాలనుకుంటే ఎక్స్ట్రా ఎక్స్టెండ్ అయితే చేసుకోవచ్చు మీకు నీడ్ని బట్టి అనమాట. సో ఇది మనకి ఓవరాల్గా 4GB అయితే కన్జ్యూమ్ అయితే చేసింది, ఇంకా రిమైనింగ్ 4GB ఉంది. ఇంకా మనం ఎక్స్ట్రాగా సో 8GB కూడా మనం దీంట్లో అయితే యూజ్ అయితే చేసుకోవచ్చు అనమాట. సో నెక్స్ట్ వచ్చి ఇందులో మనకి 128GBతో అయితే వస్తుంది. ఒకవేళ మీరు స్టోరేజ్ ఎక్స్టెండ్ చేసుకోవాలనుకుంటే సో మనకి ఎస్డీ కార్డ్ సపోర్ట్ కూడా ఉంది, మీరు 1TB వరకు వీడియో మీరు ఎక్స్టెండ్ అయితే చేసుకోవచ్చు అనమాట. సో దీనివల్ల మనకి ఎక్స్ట్రీమ్ స్మూత్గా అయితే ఉంటుంది. సో నాకు కూడా మంచిగా స్మూత్గానే అనిపించింది, ఎక్కడ నాకు సో ల్యాగ్ అయితే ఏం కనిపించలేదు అనమాట. సో చాలా మంచిగా అయితే అనిపించింది, ఈ పర్ఫార్మెన్స్ వరకు అయితే మాత్రం చాలా మంచిగా అయితే అనిపించింది. సో ఇది ఓవరాల్గా దీని స్టోరేజ్ పరంగా అయితే కనుక. సో ఇప్పుడు మనం దీని బ్యాటరీ గురించి అయితే మాట్లాడుకుందాం. సో ఈ బ్యాటరీ అయితే కనుక మనకి 4500mAh అయితే వస్తుంది. సో అదేవిధంగా ఇది వచ్చి లిథినియం అయాన్ బ్యాటరీతో అయితే వస్తుందన్నమాట. నెక్స్ట్ 23 మినిట్స్లో మనం 50% ఛార్జ్ అయితే చేయించున్నారు. సో ఇది 44 ఫ్లాష్ ఛార్జింగ్తో సపోర్ట్తో అయితే వస్తుందన్నమాట. సో మనకి ఛార్జ్ చేయడానికి అరౌండ్ మనకి 45 నుంచి 1 అవర్ లోపల అయితే తీసుకుంటుంది ఫుల్ ఛార్జ్ అవ్వడానికి. సో ఇంకా యూజర్స్ విషయానికి వస్తే కనుక సో మనం దీన్ని ఫుల్ డే అయితే ఎంత హెవీ యూజర్ అయినా సరే హ్యాపీగా యూజ్ అయితే చేసుకోవచ్చు. నార్మల్ యూజర్ అయితే కనుక సో 1.5-2 డేస్ వరకు దీన్ని హ్యాపీగా అయితే యూజ్ అయితే చేసుకోవచ్చు అనమాట. సో ఇది ఓవరాల్గా బ్యాటరీ ఎక్స్పీరియన్స్ అయితే కనుక. ఇప్పుడైతే మనం కెమెరా డిపార్ట్మెంట్ గురించి అయితే మాట్లాడుకుందాం. సో మెయిన్ ఇదే అనమాట ఇందులో. సో ఫ్రంట్ కెమెరా అయితే కనుక మనకి 16 MP అయితే వస్తుంది. ఇందులో మనం 180p 30fps వరకు అయితే రికార్డ్ అయితే చేసుకోవచ్చు. అదేవిధంగా నార్మల్గా మనం ఫొటోస్ క్యాప్చర్ అయితే చేసుకోవచ్చు అనమాట. సో పోర్ట్రేట్ షాట్స్ కూడా కొన్ని మంచిగానే వచ్చాయి. సో మీరు చూడొచ్చు. అదేవిధంగా ఫ్రంట్ కెమెరాని యూజ్ చేసి నేను వీడియో ఆడియో క్వాలిటీ టెస్ట్ కూడా చేశాను, ఆ వీడియో కూడా ఇప్పుడైతే చూడండి. ఓకే, సో ఇప్పుడు మీరు నా ఫ్రంట్ కెమెరా నుంచి వాయిస్ అయితే వింటున్నారు. సో ఎలా ఉందో క్లారిటీ మీరైతే చూడండి. సో ఇప్పుడు మీరు చూసారు కదా వీడియో అండ్ ఆడియో క్వాలిటీ ఏ విధంగా ఉందో. సో నాకైతే మంచిగా అయితే అనిపించింది. సో ఆడియో క్వాలిటీ కూడా చాలా బెటర్గా అయితే వచ్చిందనమాట. సో మనకి ఆ సెల్ఫీస్ కూడా మనకి మంచిగానే వస్తున్నాయి. సో ఇది మనకి ఆ ఫ్రంట్ కెమెరా గురించి అయితే. సో మనం బ్యాక్ కెమెరా గురించి మాట్లాడుకుంటే కనుక సో మెయిన్ కెమెరా వచ్చి మనకి 64 MP అయితే వస్తుంది. ఇది ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్తో అయితే వస్తుంది అనమాట. బ్యాక్ కెమెరాని యూజ్ చేసి కొన్ని వీడియోస్ కూడా తీశాను. సో ఇక్కడ మీరు ప్లే అవుతుంది. సో చూడొచ్చు అనమాట. నేను బ్యాక్ కెమెరాని యూజ్ చేసి సో వీడియో తీసుకుంటూ వాయిస్ అనమాట ఇది. సో ఇప్పుడు వాయిస్ ఎలా ఉందో సో మీరే అబ్జర్వ్ అయితే చేయొచ్చు అనమాట. సో ఇది బ్యాక్ కెమెరా నుంచి అయితే. సో ఇందులో మనకి సో మూవీ మోడ్ అని కూడా ఉంటుంది. సో మూవీ ఫ్రేమ్స్ ఉంటాయి కదా, సో అది కూడా ఉంటుంది అనమాట. సో ఆ వీడియోని కూడా ఇక్కడ ప్లే చేస్తున్నాను. సో మీరు ఇక్కడ నుంచి చెక్ చేయొచ్చు అనమాట. సో వీడియో అయితే ఈ విధంగా అయితే వస్తుంది అనమాట. సో ఇందులో మనం బ్యాక్ కెమెరాని యూజ్ చేసి మనం 180p 60fps వరకు అయితే మనం రికార్డ్ అయితే చేయొచ్చు అనమాట. ఇంకా మనం ఫొటోస్ కూడా మంచిగానే అయితే వస్తున్నాయి. సో ఇక్కడ మీరు చెక్ చేయొచ్చు. సో కలర్స్ కానీ సాచురేషన్స్ కానీ మొత్తం ఇక్కడ నుంచి అబ్జర్వ్ అయితే చేయొచ్చు అనమాట. కొన్ని విధంగా ఇందులో మనకి డ్యూయల్ వ్యూ అయితే ఉంటుంది అనమాట. ఎవరైతే బ్లాగర్స్ ఉంటారో సో వాళ్ళైతే దీన్ని మంచిగా అయితే యూజ్ అయితే చేసుకోవచ్చు అనమాట. సో ఫ్రంట్ అయితే మనకి మనం మాట్లాడుకుంటూ వెళ్ళచ్చు. సో బ్యాక్ సైడ్ అదేవిధంగా సో మనం సో మనకి వ్యూ ఏదైతే ఉందో అది చూపించుకుంటూ వెళ్ళచ్చు అనమాట. ఇదైతే మనకి నాకు మంచిగా అయితే అనిపించింది. సో ఈ ఫీచర్ అయితే కనుక. సో ఇది ఓవరాల్గా అయితే కనుక సో కెమెరా గురించి. ఇందులో ఇంకొకటి ఏంటంటే సో మ్యాక్రో మూవీ మోడ్ కూడా ఉంటుంది. సో కెమెరాలో అయితే కనుక మనకి మ్యాక్రో మూవీ మోడ్ ఉంటుంది. ఇంకా మనకి చాలా రకాల ఫిల్టర్స్ కూడా యాడ్ చేసి ఉన్నారు. సో మీకు ఇంకా మోడ్లోకి వెళ్తే కనుక సో ఇది 64 MP మనం ఫొటోస్ తీసుకోవడానికి అనుగుణంగా అయితే ఉందన్నమాట. ఇంకా నార్మల్గా ప్రతి మొబైల్లో ఉన్నట్టుగానే సో పానోరమా మోడు, అదేవిధంగా సో డాక్యుమెంట్ మోడు, ప్రో మోడు, ఇంకా టైం ల్యాప్స్ తీసుకోవడానికి సో అన్నీ ఏది మిస్ అయితే చేయలేదు. బట్ నాకు 20,000 బడ్జెట్లో కనీసం బ్యాక్ కెమెరా అయినా వీళ్ళు 4
4K ఇచ్చింటే బాగుంటుండే అనిపించింది నాకు. సో ఇది మరీ దారుణం ఇది. సో 180p 60fps అంటే సో స్మూత్ గానే వస్తుంది. ఓకే, ఇంకా మనకైతే కనుక లో లైట్ లో కూడా ఇది చాలా మంచిగా అయితే పర్ఫామ్ అయితే చేయగలదు అనమాట. సో లో లైట్ లో తీసిన కొన్ని ఫోటోస్ అయితే మీకు ఇప్పుడు కనిపిస్తుంది కదా, ఇది ఫ్రంట్ సెల్ఫీ ఏదో అయితే తీసుకుంది అనమాట. సో ఇది సెల్ఫీ కెమెరాతో అయితే తీసుకుంది. సో అదే విధంగా అయితే బ్యాక్ కెమెరాని యూజ్ చేసి తీసిన ఫోటో అనమాట ఇది. సో మనకి లో లైట్ లో కూడా అయితే మంచిగా అయితే పర్ఫామ్ చేస్తుంది. బట్ ఇందులో ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్ ఏదైతే ఉందో సో అది వీడియో కూడా వర్క్ చేసింటే బాగుంటుండే అనిపించింది. సో ఇది అనమాట ఓవరాల్ గా కెమెరా గురించి అయితే కనుక. సో నెక్స్ట్ మనం గేమింగ్ పర్ఫార్మెన్స్ గురించి అయితే మాట్లాడాలి. సో ఇందులో నేను ఆల్మోస్ట్ బీజీఎంఏ అండ్ కాల్ ఆఫ్ డ్యూటీ రెండైతే ఆడాను. సో చాలా స్మూత్గా అయితే రన్ అయింది. సో మీరు హైలో పెట్టుకుంటే కనుక సో మీకు చాలా సేపు అయితే మీరు హ్యాపీగా ఆడుకోవచ్చు. సో ఎక్స్ట్రీమ్లో పెట్టుకుని ఆడుకున్నట్లయితే కనుక కొన్నిసార్లు మీకు ఫ్రేమ్ డ్రాప్స్ అయ్యే ఛాన్స్ అయితే ఉందన్నమాట. సో నాకు కూడా అది ఒక 40 మినిట్స్ ఆడిన తర్వాత అప్పటి నుంచి నాకు కొంచెం మొబైల్ హీట్ అవ్వడము అదేవిధంగా ఫ్రేమ్ డ్రాప్స్ అయితే కనిపించాయి. సో ప్రతి ఐక్యూ మొబైల్లో కూడా సో మోషన్ కంట్రోల్స్ అనేవి ఉంటాయి అన్నమాట. సో దీంట్లో మనకి దీన్ని 4D వైబ్రేషన్ అనేది అంటారు. ఇది మనకి బీజీఎంఐలో అయితే సపోర్ట్ అయితే చేస్తుంది అనమాట. సో మీరు ఒకవేళ ఆడుతున్నప్పుడు సో దీన్ని ఆన్ చేసుకుని సో ఒకసారి మీరు గేమ్ అయితే ఆడండి, మీకు ఒక మంచి ఎక్స్పీరియన్స్ అయితే ఉంటుంది. ఓవరాల్గా నా ఎక్స్పీరియన్స్ ఏంటంటే సో ఇందులో మనకి ఒక డిస్ప్లే అయితే కనుక ఆమ్లెట్ డిస్ప్లే. సో మీరు ఒకవేళ మూవీస్ చూడాలనుకుంటే మంచిగా అయితే ఉందన్నమాట. అదేవిధంగా దీని ప్రాసెసర్, సో మీరు నార్మల్గా మీరు గేమ్స్ ఆడుతున్నారనుకుంటే కనుక మీకు ఈ ప్రాసెసర్ మీకు 695 5G ప్రాసెసర్ స్నాప్ డ్రాగన్తో వస్తుంది కాబట్టి సో మీకు స్మూత్గా అయితే రన్ అవుతుంది, ఎటువంటి ప్రాబ్లమ్స్ అయితే లేదు. ఇంకా ఇందులో మెయిన్గా మనకి స్టోరేజ్ అనమాట 8GB 128GB. ఇంకా మీరు అడిషనల్గా 8GBని మీరు ఇందులో యాడ్ చేసుకోవచ్చు కాబట్టి సో మీకు యాప్స్ కానీ చాలా స్మూత్గా అయితే రన్ అవుతుంది. సో నెక్స్ట్ మీరు ఇంకా చూసుకుంటే కనుక ఇందులో మీకు రియల్ 5G సపోర్ట్తో అయితే వస్తుంది అనమాట. ఒకవేళ మీకు ఇది ఒక సిమ్ యూజ్ చేయాలనుకుంటే కనుక మీరు ఒక స్టోరేజ్ కార్డ్ని కూడా HD కార్డ్ని కూడా మీరు ఇందులో ఇన్సర్ట్ చేసుకోవచ్చు. అది మీరు 1TB వరకు మీరు ఎక్స్టెండ్ అయితే చేసుకోవచ్చు అనమాట. ఇది ఒక మంచి మూవ్ అని అయితే చెప్పచ్చు. నెక్స్ట్ మనకి ఇంకా గేమింగ్ పరంగా కూడా మనకి మంచిగా అయితే ఉంటుంది, ఎక్కడ ఫ్రేమ్ డ్రాప్స్ కానీ ఏమైతే లేదు. సో ఓవర్ హీటింగ్ ఇష్యూస్ కూడా అంతగా అయితే లేదనమాట. ప్రజెంట్ అయితే మనకి కొంచెం వెదర్ కూల్గా ఉంది కాబట్టి అంత నోటీస్ చేయలేం. సమ్మర్లో అయితే కనుక కొంచెం హీట్ అయ్యే ఛాన్సెస్ అయితే ఉన్నాయన్నమాట. సో మనం కూల్గా ఉండే ఏరియాలో హ్యాపీగా ఆడుకోవచ్చు. ఎక్స్ట్రీమ్లో పెట్టి ఆడితే కనుక 40 మినిట్స్ తర్వాత మీకు మొబైల్ అయితే హీట్ అయితే అవుతుంది కంపల్సరీగా. సో మీరు కేసు వేసుకున్నా సరే కేసు కూడా మీకు బయట సైడ్ వేడి అనేది బయట సైడ్ అయితే కనుక వేడి అయితే వస్తుందన్నమాట. సో ఇది ఓవరాల్గా నా ఎక్స్పీరియన్స్ అయితే. కెమెరా పరంగా అయితే కనుక సో వీళ్ళు ఫోటోస్ వరకు ఓకే, వీడియోస్ కూడా బాగానే తీసుకుంటున్నాం. మీరు ఏదైనా స్టెబిలైజర్ తీసుకుంటే కనుక బెటర్ అనమాట. బట్ ఇందులో డ్యూయల్ వ్యూ కెమెరా ఏదైతే ఉందో సో డ్యూయల్ వ్యూ మోడ్ ఏదైతే ఉందో అది నాకు బాగా అనిపించింది. ఎవరైతే బ్లాగర్స్ ఉన్నారో సో వాళ్ళకి ఈ కెమెరా అనేది మంచిగా అయితే ఉంటుందన్నమాట. సో అదేవిధంగా దీని బ్యాటరీ గురించి మాట్లాడితే కనుక బ్యాటరీ కూడా మీకు 1 డే ఎంత హెవీ యూజర్ అయినా సరే ఫుల్ డే మీరు హ్యాపీగా యూజ్ చేసుకోవచ్చు. సో మీరు ఒకవేళ మీరు హెవీ యూజర్ అయ్యి గేమింగ్ ఎక్కువ ఆడుతున్నట్టయితే కనుక ఈవినింగ్కి మీరు ఛార్జ్ చేసుకోవాలి. ఒకవేళ మీరు నార్మల్ యూజర్ అయితే కనుక సో మీరు ఒక ఫుల్ వర్కింగ్ డే ప్లస్ నెక్స్ట్ డే కూడా మీరు యూజ్ అయితే చేసుకోవచ్చు అనమాట. ఇంకా ఇది ఓవరాల్గా అయితే కనుక నా ఎక్స్పీరియన్స్ అయితే కనుక 20,000 మీ బడ్జెట్ అనుకుంటే. సో మీకు ఒకవేళ 6GB వేరియంట్ కావాలనుకున్నా కూడా మీరు 18,000కే ఏమో వస్తుంది అది. ఇంకా మీకు సేల్స్ వచ్చినప్పుడు 17,000కి అలా అయితే వస్తుంది, అప్పుడు మీరు ఈ మొబైల్ని అయితే అస్సలు వదలకండి. సో 18 కానీ 17,000 వస్తే కనుక అస్సలు వదలకండి. ఇది ఈ మొబైల్ అయితే కనుక 8GB అండ్ 128GB వేరియంట్ అనమాట. ఇది నాకు ఎగ్జాక్ట్గా 20,000 అయితే పడింది. సో ఇది ఫ్రెండ్స్ ఓవరాల్గా అయితే. సో ఈ వీడియో కనుక మీకు నచ్చితే ప్లీజ్ లైక్ అయితే చేయండి, అదేవిధంగా మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి వీడియోని షేర్ చేయండి. ఇంకా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేయకుండా ఉంటే సబ్స్క్రైబ్ అయితే చేసుకోండి. సో ఇలాంటి మరిన్ని వీడియోస్తో మేము ముందుకైతే వస్తాను. థ్యాంక్ యూ ఆల్.